이게 다 저 때문이잖아요. 우리가 이 섬에 숨어 산 것도 지금 상자 선물 다니고다가 내가 알려줘서 아버지랑 멍때는 나가 데리고 야, 너 때문에 미쳤잖아. 회의실에서 밥벌이나 제대로 하겠냐? 야, 뭐 제대로? 제대로? 교수님! 배가 일단 뭐라? 부동산아리 얘서 뭐 하시는 겁니까? 한국지색을 마주하는 영감을 입고 보내. 경국지 천을 알아봤어. 친해지는 데는 목욕만 한 것이 없죠. 목욕이요? 그게 무슨 말도 안 되는... 남은 시간 12분 다시 잠든 알람에 오늘도 지각이네. 매일 아침 이렇게 Summer day 그곳으로 데려가줘요. Summer day 향기로운 노래와 즐거운 웃음소리 Summer day 그곳으로 데려가줘요. Summer day 시원한 바람 부는 달빛 아래 잠든 그대. 또다시 점심시간 오늘은 또 뭐 먹지. 똑같은 고민 속에 하루가 지나가네. Summer day 그곳으로 데려가줘요. Summer day 향기로운 노래와 즐거운 웃음소리 Summer day 그곳으로 데려가줘요. Summer day 시원한 바람 부는 달빛 아래 잠든 그대와 무거운 어깨 위로 다시 밤이 내리면 지친 한숨과 거칠어진 마음뿐 무채색의 이곳에서 나눴던 꿈도 꿀 수 없네. 사랑하는 그대와
ます愉快な社会にとらわれず何も邪魔されず気を使わず物を食べるというそしたらバイトがね足をいろいろするんでいや今日定休日なんですわおっとフィッシュをニンニク効きまくりめちゃうま元気がもりもり湧いてくるこいつは脇役じゃないメインを張りちょっと楽しいこの地下ショットは20、カクテルグラスも20だね。五十嵐さんやっぱり全然変わってなかったなさあ減ってきた中華渋谷タイトルからしていいホイコーローにニラ玉でチャーハンがあって
庶民飯にありつけそうだ。なるほど悩ましいな。想像してたのと違う。はい。オペどうぞ。店。はい、ニラ玉。野生の裸のニラのうまみだ。ここからのうまみパンチが飛んできた。さながらニラ玉専門店のよう。自分に味付けがいいです。今回も金本さん、酒で人生狂って家庭あいつなんだよ。人間生きてりゃいいことある。俺はつくづくそう思ったね。哎哎哎，你不好吃啊！そこは言ってないじゃないねえ。グッとくるね。僕もグッときました。それでますます。私が先にお継ぎします。マスター、肉じゃがあります。彼女がどうしても食べたいって言うんだ。あるよ。実は僕たち今日婚約したんです。座って座って。おめでとうございます。もしも明日朝起きて僕が消えてたら、そんなこと一度だって君は思
한영수부터 나 따라한 거야? 아니야, 동선이 우연히 겹쳐. 수상한 흔적을 하나도 발견치 못했다. 선앙단까지 들어가는 건 불가하니 제대로 본 건 없을 겁니다. 그자가 다시. 내 그간 얼마나 살뜰히 보살폈는데. 예, 우리답지 않은 일이었습니다. 어머 세상에. 설마. 해서 행수님과 대대적으로 돌리신대요. 간밤에 나중에 가시죠, 과부님. 호색한? 야, 그 나누면 안 돼, 나는? 그럼 뭐 아니면